자, 잘 다녀왔습니다. 번개야, 뭐해? 보라가 수상 쪘니? 보라가 수상 쪘고? 꼬삭! 운전이랑 하는 걸 좋아합니다. 파이팅! 파이팅! 어 천소리도 나와. 어 기다려. 충분히 기다려. 기다려 기다려. 번개! 왜 자꾸 동생 따라다녀? 간식을 한 번 줘볼까 우리? 심마 힘들어. 제가 누웠어요. 이리야 보라. 아이고. 빗줄 좀 해줄까? 털 날리는거 좀. 아이고. 심마 죽겠다. 죽겠어. 아이고. 자 보라. 보라야 애기들한테는. 좀 살살 되니 좀. 그렇지? 응? 으음. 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 너. 겨드랑이. 여기 와봐. 겨드랑이. 왜 이래. 아. 안먹었다. 아. 아이고. 왜? 하프 치마풀이나. 이거. 일어나. 자 일어나 아이고 시발 힘들어 으 야 다들 힘들어서 지금 으 으 보라 저기 보이시죠 심바 보여드릴까 심바 아니 나중에 뒤에 심바 털안은 왜 안뛰는데 자 그리고 우리 머리 머리 자 고기 한번 먹자 또 돼지 머리 누른거 먹자 야 sesi 아 아 이 길 아 예 아 아 아 아 잘라줍니다. 아, 살이라 못 끓었네 어쩔 수 없다 지금 살짝 더 빼먹었는데 taş, 쌀, 쌀, 아이스크림 소리도 조금 안 먹으면 막걸 ś 약간 저од국노래 오늘 저녁에 오늘 저녁에 이거나 먹을까? 밤을 자 자 먹어봅시다 아유 차가워 자 번개 번개 자 천둥이 자 다리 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 여기있어 자 손아 손아 자 니가 얼른 먹어 여기 좀 떨어졌다 미안해 얼른 와서 먹어 번개 얼른와 번개 큰거 그렇지 천둥이 어서와 천둥이자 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 가까이서 먹어 멀리갔지마 너 여기 많잖아 소라 큰일나 이렇게 먹어 내 주려고 신발 얼른 먹어 자 네 고마워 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 자 고마워 몸 다리 위 안 자, 먹어 얼룽. 신밥. 아니, 너 그래서 언제 먹어? 번개! 아, 아직도 먹고 있어. 소라, 얼른 와. 소라, 자. 어, 번개 났어. 소라야, 딸 좀 줘라. 야, 신바야, 침 좀 지지어 흘리지 말고 먹어. 잘 안 보이나, 멀리? 보이죠? 아, 신바는 더럽게 침을 칠질 흘러가면서. 어, 어리 더 줄게. 어리, 어리, 어리. 어리, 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 어리. 어리, 또 줘? 어, 어리, 다. 자, 번개, 번개 왔어, 번개. 번개 왔어요. 이제야, 이제 없어. 자, 없어, 이제. 자, 보라. 이제 없어, 자. 자, 이리 와. 자, 번개 너 들어와. 부시러기가 붙고. 이제 잡을래. 이리 와. 번개 이리 와. 이리 들어와. 번개 이리 들어와. 이리 들어와. 이리 들어와. 번개 이리 들어와. 번개이 이거 먹어. 번개 들어와. 자, 너를 들어줘. 번개 들어와. 이리 와. 이리 들어와서 먹어. 아니, 거기 말고. 다른 자리잖아. 어디서. 아이고 아이고 머리 나와 머리 나와 범죄 오빠 뭐야 됐어 오늘 여기까지 끝이야 자 쓰레기 어디갔지 아 쓰레기 어디갔지 아 쓰레기 어디갔지 아 쓰레기 어디갔지 다 먹었어 없어 이제 뭔가 아쉬워 아유 뭔가 아쉬워 아유 뭔가 아쉬워 아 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 다 먹었어 심바? 심바 다 먹었어 너 그만 먹어 번개 다 먹었어? 번개도 좀 남았네 다 먹었다 다 먹었다 천두기 껏어 마지막 하나 소라가 낼름 됐어 다 먹었어 이제 천두기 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 들어와 천두기 너가 굉장히 차려있어 됐어 아이고 심바 우리 심바 정말 돼있어 잠시만 아이고 심바오빠가 먹다가 흘린거구나 가슴살 하나 더 먹겠다고 우리 어리 번개꺼를 훔쳤어 사료를 안먹고 이 자식이 자꾸 이런 간식만 좋아하네 간식을 확 끊어버릴까보다 자 수고들 했어 수고들 했어 니들은 밤에 밤에 놀자 알았지? 천둥아 밤에 번개 번개밥 다 먹었네 번개밤에 서라도 도 잠시 잠시 네 잠시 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 잠시